내게 지워지지 않는 기분 속에 새겨 눈을 감는 이 시간도 내게 난다고 아픈 날이 되니 네가 지금에서 넘어와 사실 사인식을 하면서 저희가 이제 드레스 코드라는 미션을 드렸기 때문에 좀 먼저 확인차 그렇게 좀 확 보고 싶었는데 저희도 사실 저희 같은 조금 어려우시는 분이셨어가지고 사실 있어요. 아니 근데 블랙을 까먹으셨다고 선글라스도 있어요. 아 맞다. 아니에요? 기억하세요. 까먹었다고. 있어. 아이템들이 꽤 있나 봐요. 아, 저도 야외 실제로 왜 건데요? 진짜 진심으로.
아니 왜냐면 우리 굿즈가 민트가 있었었어 상이잖아요. 그리고 직접 그런 민트를 구해서 오신 분들도 있으시고 민호도 이제 저는 포인트로 라인 블랙을 한 다음에 앞서서 테이프를 붙였습니다. 우리 작품 같은 거나 이렇게 뭐 이렇게 묘지에 선 하나 그려가지고 이렇게 디자인처럼 이런 게 있을 법해. 있어. 약간 디자인처럼 그 테이프로 약간 민트색 비슷한 테이프로 포인트를 줘봤습니다. 여러분도 잘 입고 오셨죠? 많이 보이시네요. 일단 첫 곡으로 투명산 들려드렸는데 사실은 느린 노래 시작을 잘 안 하잖아요 저희가. 근데 이렇게 처지지 않게 잘 받아주셔서 너무 감사드립니다. 네. 들어주시고 따라 불러주시고 해가지고 투명우산 그리고 이게 이제 저희가 연차가 좀 되면서 이제 그 구분이 좀 되잖아요. 외국분들이 좀 많이 오신 것 같다라는 느낌이 좀 들고 지금 여기에. Where are you from, guys? Where are you from, guys? From Japan. 부탁드릴게요. 안녕하세요. From China. From Thailand. Thank you for coming. LA and USA. Canada, Canada. from Europe. 한국 선수들. 경상도 계세요. 전라도 계세요. 충청도 계십니다. 제주도. 전국 각지에서 서울. 자, 이렇게 해서 다음 곡을 들려드릴 예정인데 오늘 저희 써주신 곡은 일단 공연 때도 하는 거 아시죠, 여러분? 그래서 다음 들려드릴 곡은요 되게 신나는 곡이니까 여러분 그 지금 가까이 좀 이렇게 붙어 있잖아요. 이제 좀 뛰어야 되니까 골반을 조금 그 두는 거를 추천해드리겠습니다. 아셨죠? 그 뛰어야 된다고 되게 두려워하시는 거 지금. 여러분 운동 많이 했죠? 내적으로 뛰어가지고. 아니야, 난 진짜 뛰어줬으면 좋겠어. 그러면 다음 곡 소개는 곡 소개는 또 태민이가 해야지. 아니 이 곡을 되게 잘하더라고. 저는 근데 잘 하진 않거든요. 네. 네, 잘 어렸을 때 한 적 있었어요. 어머니. 그렇구나. 네, 어머니가 전통에서 500원을 세게. 당신은 대체 어디죠?
훔치지 마세요. 아 제가 하나 드릴게요. 아니 자꾸 그런 건 이상한 소리 하게 되잖아요. 그 샤이니월드의 마음을 훔쳤거든요. 그건 마음을 세게. 네, 이렇게 두 번째 곡 세리아까지 들려드렸습니다. 네, 일단 저희 콘서트 매번 이제는 다 알고 계시니까 솔직히 얘기를 좀 풀어봐도 되지 않을까 싶은데, 자, 과연 올해 공연의 부제는 무엇일지. 이거 뭐 이따 얘기하겠지만 솔직히 아무리 학교도 안 나왔는데 이거 뭐 그 기대를 여러분 이렇게 심어드린 거 아니에요? 본인이 준비를 했어요? 아니. 내가 테니스가 준비했다고? 아니, 그랬었는데 너무 있잖아, 이게. 약간 각자의 역할이라는 게 있잖아. 저는 준비는 하겠어요. 그러니까. 근데 이게 분명히 너무 세서 우리가 이제 시도도 안 하는 거야. 너를 이길 수가 없어. 그렇군요. 진짜 나 이건 100% 사제가 들어갈 것 같은 거 보니까. 아니야. 본인 역할이에요. 알겠습니다. 이따가 기대한다면 그러니까 공연 제목은 다 같이 정하고 부제는 이제 이태민 씨. 근데 뭔가 그 자연스럽게 얘기하다가 부제 이거 어때요? 이렇게 나와야 되는데 뭔가 너무 많이 깔려서 왜냐하면 고등학교 처럼 됐기 때문에 이제는 어쩔 수 없죠. 이 정도 기대치에도 너는 해내는 아이야. 제가 또 미네랄 콘서트도 지어드렸죠. 내 것도 지어줬어. 대단한 아이야. 아메 오토크로이라고. 그래도 오늘 다 같이 모였다고 별로 안 되는다. 오늘 날씨는 정말 좋았어요. 비올까봐 좀 걱정했는데 자 이렇게 세비어 들려드렸고요. 이따가 저희 본방할 때도 여러분 같이 띄워주실 거죠? 네! 욕이 좀 안 뛸 것 같았어요. 주인 있게 볼 거예요. 저쪽은 제가 아까 못 가서 모르겠는데 열심히 잘 뛰었죠? 이따도 잘 타주세요. 좋습니다. 자 이제 다음 곡 들려드리도록 하겠습니다. 다음 곡은요. 또 이 저희가 본 무대로 돌아가서 곡을 할 예정인데 이따 본 공연 때는 여기도 이렇게 위로 올라갈까 저기가 지금은 다시 본 무대로 들어가 보도록 하겠습니다. 무대 이동하세요. 아침부터 운동을 합니다. 제가 오늘 뭐 봤거든요. 오늘도 가볍게 뛰고 왔죠. 완벽한 루틴. 오늘 컨디션 최고. 오늘 컨디션 최상입니다. 여러분들 컨디션 좋죠? 일단은 저희 이 앞에 두 곡 먼저 들려드렸는데 좀 그래도 예상을 하셨던 노래인가요? 아니요. 아니요. 미묘한 예상을 못했어요. 왜냐면 이게 해도 할 법하고 안 해도 이상한 노래 두 곡이라서 사실 이제 곡이 너무 많아서 너무 많아가지고. 어떤 게 들어갈지 우리도 잘 모르겠어요. 근데 확실한 건 일단 오늘은 첫날 사운드 체크이기 때문에 저희가 좀 간이 짰잖아요. 그래서 이렇게 확확 못 보여드리는 게 좀 있어가지고 이따 본 공연 때는 훨씬 더 많은 노래들이 있을 거니까 네. 많이 기대해 주시면 감사하겠습니다. 제가 봤을 때 그 다음 곡은 이거 뭐였는데 지금 100% 까먹고 있었던 것 같은데 다음 곡 뭔지 100% 진짜야 표정 보니까
맞지? 머릿속에 이상하게 맞지? 어떻게 20년 넘게 보니까 태민이의 모든 걸 제가 알 수 있거든요. 읽어버렸네. 제가 이게 나와가지고 아무튼 자 여러분 다음 곡을 이제 들려드릴 건데 다음 곡은요 저희 데뷔 초에 불렀던 노래입니다. 그때는 2008년이죠. 2009년이요? 8년 말 9년 초? 아니야, 9야. 아 정규 두 번째 미니 앨범이니까 2009년 미니 앨범 타이틀곡 아시죠? 오랜만에 준비해. 저희가 세레나데를 들려드리겠습니다. 그러면 줄리엣 들려드릴게요. 줄리엣 들려드렸습니다.
그리고 아까 말씀을 못 드렸는데 네, 오늘도 저희 팬분들께 다 같이 저 궁금한 게 있는데 보통 첫날 때 팬분들께서 많이 긴장을 좀 저희처럼 하시잖아요. 그래서 오늘 여러분들의 마음이 어떨까 좀 그런 걸 고민을 해봤거든요. 설레임일까 긴장일까? 그러면 긴장 쪽이 더 가깝다 하시는 분. 긴장을 심하게 하시네요. 역시 힘든 게 즐기는 자, 읽는 자. 네. 그러면 오늘 설레겠다. 이유가 저희도 좀 그렇게 변한 것 같아서 불나지. 네, 우리가 오늘은 당연히 긴장감도 있긴 한데 설레임 쪽으로 더 가까워진 것 같아요. 전보다 이게 그래서 우리가 이렇게 느끼는 것처럼 팬 여러분들도 좀 그렇게 느끼실 수도 있겠다 했는데 역시나 저희는 일심동체네요. 그리고 저는 개인적으로는 3일 공연이 되게 좋다고 생각해요. 일단은 여러분들도 당연히 좋잖아요, 3일 공연. 일단은 저희한테도 좋은 게 첫날 진짜 열심히 해보고 이튿날 조금 더 보강하고 3일날 조금 더 보강하고 맞아. 이렇게 해가지고 마지막 날에 딱 이제 후회 없이 할 수 있는 그게 있어가지고 네. 저도 사실 오늘은 좀 설렘보다는 일단은 우리가 어제 했을 때도 뭐 틀렸던 거나 수정해야 되는 거나 그런 거에 대한 좀 긴장감이 있긴 한데 그래도 여러분들이 더 설레어 해주시는 분들이 많은 만큼 또 저희가 그 부분을 채워드릴 수 있게 이따가 본방 때 진짜 열심히 해서 보여드릴 테니까 이따가 7시에 공연 시작도 많이 기대해달라는 말씀을 좀 드리고 싶습니다. 왜냐면 저희도 굉장히 많이 기대하고 있거든요. 네. 일단은 들어오시자마자 좀 어느 정도는 좀 압도가 되셨을 거라는 생각이 들어요. 전체적으로는 뭘 위한 걸까? 저는 어떻게 오지? 말투가 어디서 많이 들어본 말투인데 뭘까? 네, 성공할 거야. 아무튼 이제 저희 이따가 만날 때까지 꽤나 시간이 있는데 여러분들께서 좀 날씨도 많이 덥긴 하지만 그래도 시원한 물도 많이 마시고 그리고 식사도 하시고 저희 만날 이따가 또 그 시간 기다리면서 또 이따가는 훨씬 더 에너지 있고 즐거운 추억을 많이 만들어봅시다. 알겠죠? 네, 또 뭐 하신 말씀? 이번에 준비하면서 여러 가지 되게 많이 준비했고 새롭게 보여드리는 무대들도 있을 것 같으니까 그거 많이 기대해 주시고요. 조금 이따가 볼 때는 더 신나게 재밌게 공연 같이 했으면 좋겠습니다. 잘 부탁드립니다. 네, 그러면 인사하고 저희는 7시 공연 준비해 보도록 하겠습니다. 다른 모습을 설명했습니다. 얼마나 다를지, 지금과 얼마나 다를지 기대해 주면서 네, 그럼 지금까지 보내버릴 밴드 네, 시작했습니다.